ครับผม สวัสดีครับผม เอฟซีทุกผู้ทุกคน มื้อนี้ผมสิมาติดตามร่างปู่ขุนหาญ จากพ่อฟองเบิ่ง มันแม่นของปู่ขุนหาญแท้บ่ อิหยังแท้บ่ เว้างวดนั้นมาก็ฮ้ายให้แล้วก็แล้ว ก็ว่าแม่น มามื้อนี้เดี๋ยวสิลองอ่อยเบิ่ง ลองอ่อยเบิ่ง ถ้าบ่คือก็สิได้นำไปรักษาคนเกิดขึ้น เพราะว่าเรื่องแบบนี้มัน เฮาก็สันนิษฐานยากว่ามันเป็นอิหยัง ย้อนอิหยังแท้ เนื่องจากที่เพิ่น ก่อนเพิ่นสิเป็นนี่ เพิ่นว่าได้หินโบราณตัวนี้มาก็บ่แม่น หินโบราณตัวนี้เพิ่นก็ได้มาแต่โดนแล้ว นี่ที่ให้เห็นนี่ครับ นี่หินโบราณตั้งอยู่นี่ เทอเลออยู่ มันก็บ่แม่นว่าเป็นกับหินโบราณ บัดนี้มา มันก็มาผิดสังเกตช่วงหว่าง 2-3 เดือนที่ผ่านมาว่างั้น ผิดสังเกตแฮงอีหลี บัดนี้ก็จัก มันก็ยังหาอาการบ่ทันพ้อทันเห็นอยู่ แต่เบิ่งว่ามันสิเป็นจั่งใดแท้ ผมก็สิได้พยายาม อันนี้เพิ่นได้รักษาให้เพิ่น ถ้ามันบ่แม่นอันนี้แท้ เดี๋ยวผมสิอันนี้ไว้นี่ ให้เขามาเตรียมตนเตรียมตัว เบิ่งว่ามันเป็นจั่งใดแท้ แน่นอน อยากฮู้อยากอันนี้อีหลี ถ้าเพิ่นอันนี้อีหลี เพิ่นก็สิให้โชคให้หมานเฮาล่ะวะ มื้อนี้ก็สิได้ให้อ่อยเอาเบิ่งอะ เพิ่นมักอ่อยแบบไหน มักแบบไหนก็สิหาให้แบบนั้นล่ะ เอา ติดอันนี้ไว้โลดนี่ ซ้ำเพิ่นบ่ทัน เอาสาดไป ไปปู เอาไป เฮ็ดจั่งใดก็เฮ็ด เพิ่นมื้อนี้เบิ่ง อย่าให้มันวุ่นวายกันหลาย มันวุ่นวายหลายก็ มันก็หนักใจผู้เพิ่นอยู่นำ สามมื้อดี สี่มื้อไข้ มันก็เป็นไปบ่ได้ สิเป็นแบบไหน อิหยังแบบใดก็ให้มันฮู้ ต่อไปได้หาเก้าอี้พลาสติกมาไว้ ต่อไปหาเก้าอี้พลาสติกมาไว้นั่ง จุดธูปจุดเทียนขึ้น ขอขมาเพิ่นเบิ่ง สูบยาก่อน สูบหวาน ต่อยาแล้ว ต่อยาให้เพิ่นสูบติ เนี่ย ลังพันเนี่ยครับ เออ โอ้ เนี่ย นี่ดู เอฟซี เบิ่งดูนี่ เป็นหินโบราณครับผม มันเป็นลูกยันต์ เป็นลูกอิหยังอยู่นี่ ตั้งแต่ว่าพวกเฮาก็เบิ่งบ่ออกเนาะ เบิ่งบ่ออกบัดนี้ เพราะว่ามันเป็นของเก่า ได้ขึ้นมา บัดนี้ก็ อีกตัวหนึ่งก็เป็นขวนฟ้าเนาะ ตัวนั้นเนาะ ได้เนาะ ขวนฟ้า ตัวขวนฟ้านั่นก็ เฮาก็ฮู้อยู่เนาะว่าเป็นขวนฟ้าเนาะ แม่นบ่ล่ะ แต่ตัวหินตัวนั้น เฮาก็ คล้ายๆ เป็นแบบศิวลึงค์ แม่น เออ เป็นคล้ายๆ แบบศิวลึงค์ เพราะว่ามันเป็นรูปยันต์ ยันต์ตัวนี้เป็น เห็นในรูปยันต์คักๆ อีหลีก็อุณาโลมเนาะ แม่น เห็นแต่อุณาโลมนี่ชัดเจนเลย แต่ก็บ่ฮู้ว่าเพิ่นเฮ็ดแบบไหน อิหยังแบบไหน มาตั้งแต่โบราณ เพิ่นเป็นสิ่งศักดิ์สิทธิ์แบบไหนก็บ่ฮู้ แต่ว่านี่ก็ผันว่าร่างพ่อขุนหาญมาแฝงอยู่นำนี่ บัดนี้ก็เลยกลายเป็นมั่วกันไปเบิดเลย เฮ็ดหยังก็บ่ถืกบัดนี้ แต่งจั่งใดบ่ฮู้ เออ แต่งจั่งใดก็ ผมก็เว้าดีก็เว้าอ่อย เอาแล้วก็แล้วอยู่นี่ เออ เว้าอันนั้นแล้วก็แล้วอยู่ ฮ้ายก็แล้ว อ่อยก็แล้วอยู่ ก็เลยบ่ปรากฏอันนี้เทื่อ ถ้าเป็นจั่งใดก็ออกมาทางที่ดีก็ให้ลูกให้หลานฮู้แหน่เนาะ แม่นบ่ แม่น เออ แต่ว่าอันนี้เพิ่นก็ต้องผมอยู่เด้อเนี่ย ที่ผมเว้าอยู่นี่เพิ่นก็ต้องผมเด้อนี่ บ่แม่นว่าบ่ต้องนี่ เพิ่นก็ต้องผมอยู่ ลูกหลานก็จนว่าเที่ยวขอเที่ยวโวยเที่ยวไหว้ขออันนั้นขออันนี้อยู่นำนี่ก็ยังบ่ทันได้ทันดีจักเทื่ออยู่ มื้อนี้ว่าบ่ให้ล้างเฮ็ดอันนั้นอันนี้ อิหยังก็เงินทองของเขาก็บ่มี ปู่ย่าเอ้ย เฮ็ดจั่งใดเนาะปู่ขุนหาญ ถ้ามาอยู่นำลูกนำหลานก็ดี เบิ่งแหน่ ล้างงอกก็พาลูกพาเมียไปรักสงรักษา มาล้อมต้อมต้อยอยู่นี่ เทิงได้ผ่าตัดก็ยัง เงินทองของเขาก็บ่มี แล้วปู่ก็คือจั่งว่าบ่ให้มันยาก บ่ให้ยากแนวไหน บ่ให้ล้างยากแนวไหน คือจั่งปู่คือจั่งเว้าจั่งซี้ ถ้ามันเป็นปู่อีหลีนั่นน่ะ หรือว่ามาแต่ทางไหน ถ้าแม่นปู่ขุนหาญอีหลีเพิ่นสิใจดำอยู่บ่ ซั่นแหละเนาะ แม่นบ่ล่ะ ถ้าปู่ขุนหาญก็สิใจดำอยู่บ่ ต่อลูกต่อหลาน ต่อล้างก็ดี สิบ่ให้เงาะเฮ็ดอิหยังอิหยัง มันก็เป็นไปได้บ่ คือจั่งบ่พาลูกพาหลานเหาะเหินเดินอากาศไปรักษาเบิ่ง สิให้เติมน้ำมันรถไปเฮ็ดหยัง บ่ต้องเจ็บต้องปวด เออ บ่ต้องเจ็บต้องปวดเบิ่ง เออ เอาเด้อ บัดนี้ปู่ขุนหาญเอ้ย นิมนต์เด้อ นั่นล่ะ ลองประทับร่างพ่อฟองเบิ่งดู บัดนี้ พอลูกหลานได้ถามได้กล่าวเบิ่ง ลูกหลานก็มาดีมางาม มาขอ มาวอน มาไหว้อยู่นี่ล่ะ บ่เคยมาฮ้ายมานี่จักเทื่อ สาธุ สาธุเด้อ ปู่เอ้ย ตะกี้ตะก่อนเขาคือยังว่าให้พ่อให้คักให้แน่แท้ บัดมาอยู่นำลูกนำหลานคือบ่ประทานให้ลูกให้หลานแน่ เฮ็ดจั่งใดปู่เอ้ย เฮ็ดแนวไหนผิดแนวไหนถูก ลูกหลานก็จนอดยอมเบิดแล้วล่ะ แนวไหนก็นี่เบิ่ง ให้ลูกให้หลานมัน มีอยู่มีกินเบิ่ง เฮ็ดจั่งใดอย่าให้ลูกให้หลานลำบากปานนั้น ลูกหลานก็ตกทุกข์ได้ยากแท้เด้นี่ ปู่เอ้ย ซอยลูกซอยหลานแหน่เด้อ ปู่ก็ดี ปู่เพิ่นมีหูแก้วตาทิพย์ กันเล่านี่พากันมาแนวใดมา โอ้ย ก็มา อันนี้ล่ะ มาขอโชคขอลาภนำปู่นั่นล่ะ ปู่เอ้ย เฮ็ดจั่งใดเฮ็ดให้ล้างตกทุกข์ได้ยากแฮงแท้ ขอโชคขอลาภอย่างเดียว ใช่ ก็อยากให้ได้โชคได้ลาภนั่นล่ะ ล้างเงาะก็บ่มีอิหยังแล้วเด้นี่ ค่ารถค่าลาสิพาลูกพาเมียไปหาหมดหาหมอก็บ่มี ปู่เอ้ย เฮ็ดจั่งใดน้อ ตกทุกข์ได้ยากแฮงแท้ คือจั่งว่าปู่นี่ให้แม่นกระดักกระดอแท้ บัดให้ทางอื่นก็ดี บัดมาอยู่นำลูกนำหลานคือยังมาเป็นจั่งซี้ ให้ลูกให้หลานเนี่ยเป็นหยัง ปู่มาอยู่นำล้างเนี่ยก็ ปู่บ่สงสารล้างแหน่บ่ สงสารล้างแหน่ ให้ลูกให้หลานแหน่ ให้ล้างแหน่ เพราะว่ามีทุนมีฮอน พอได้พาเมียไปรักสงรักษา เมียก็ตกทุกข์ได้ยาก เบิ่งแหน่ เจ็บไข้ได้ป่วยอยู่นั่นน่ะ ปู่ก็สิบ่ซอยลูกซอยหลานแหน่บ่ คือจั่งว่าบ่ให้ลูกให้หลานลำบาก คือจั่งเป็นจั่งซี้ บอกเบิ่งดู ปู่เอ้ย บาดนี้เว้าเบิ่งดู มันเป็นจั่งไหน อิหยังจั่งไหน เขาก็ว่าพ่อคนหนึ่ง แต่ว่าปู่ขุนหาญนี่ตั๊ว คนหนึ่งนี่ตั๊ว ในโจกโลกฟ้านี่ อิทธิฤทธิ์แฮงแหม จับเลขจับเบอร์ให้ลูกให้หลานแหม ให้โชคให้ลาภลูกหลานแหม เฮ็ดให้เขาขึ้นชื่อลือซาเบิ่งดู พ่อเอ้ย ถ้ามันแม่นแท้ แม่นอิหยังแท้ แม่นปู่ขุนหาญอีหลีบ่ ลูกหลานก็อยากฮู้ ถ้าปู่ขุนหาญคือสิใจดำต่อลูกต่อหลานแท้ อันที่จริงปู่ขุนหาญเพิ่นบ่ใจดำปานนั้นนะ บ่เคยใจดำดอก ใจดีตลอด เออ นั่นแหละ ปู่ พ่อเพิ่นใจดีตลอดนั่นล่ะ พ่อเอ้ย ปู่ใจดีจนว่า ก็ประทานให้ลูกให้หลาน ลูกหลานมาอ้อนมาวอนหาอยู่นี่ ก็ขอลูกหลานบ่มีหูแก้วตาทิพย์ บ่สามารถที่มองเห็นพ่อได้นี่ล่ะ ของจั่งได้เอิ้นได้กล่าวหา ไปทางไหนก็ได้เอิ้นได้หา ได้ให้คุ้มครอง ได้กราบได้ไหว้อยู่ตลอด เก้าหยังพ่อ เก้าหยังพ่อ เก้าหยัง เก้าหยัง เก้า เก้าหยังพ่อ 0 เก้าหยังพ่อ ขอสามตัวพ่อ สามตัวพ่อ 3 9 0 3 มาเก้า เป็นจั่งใดแน่น้อ ปู่เอ้ย บาดนี้เนาะ ประทานมาให้สุดๆเลยเด้อ ปู่เอ้ย ลูกหลานจั่งแม่นว่านี่อีหลีเด้ ของจั่งได้ไหว้วอนคักปานนี้ อย่าเฮ็ดให้เขาได้ว่าได้อันนี้ สองตัวเลยพ่อ สองตัว ตัวใดพ่อ อย่าปิดอย่าบังลูกหลานเถาะ ตัวใดพ่อ ปู่อยู่นี่บ่จ้า อยู่ อยู่นี่ล่ะ อยู่นี่ตลอด ปู่ดมได้มาบ่จ้า พี่ชายใหญ่อุดม โอ้ พ่ออุดม พ่ออุดม นี่แหล้ว ลูกหลานไปทางไหนก็ได้นำกราบนำไหว้ ได้เอิ้นได้หาจั่งซี้แหละ ปู่เอ้ย นี่แหละ พ่ออุดม ก็ว่าปู่นี่ล่ะใจดี เป็นคนที่เพิ่นมีเมตตาธรรม เป็นผู้มีหูแก้วตาทิพย์ ลูกหลานก็คงจะได้มาไหว้มาวอนหา ตัวใดพ่อ สองตัวพ่อ 5 5 หยังพ่อ 5 หยัง 51 51 โอ้ สองตัว 51 บาดนี้ เอาพี่น้องเอ้ย เอฟซี ต่อไปกูให้หมู่มันหกตัว หมู่มึงหกตัว โอ้ย ขอบคุณหลายๆครับผม สาธุ ขอให้เป็นจั่งบุญเด้อ ปู่เอ้ย ขอให้เป็นจั่งบุญเด้อ 5 5 5 เนี่ย ก็เอาเด็ดขาดดีกว่า 5 51 51 แท้สิ แท้สิ พ่อ วันนี้แหละก็จะให้มันถืกโลด มันต้องห่วง ว่านั้นกูก็ให้มันถืกอยู่ ใกล้เคียง แต่ว่าพากันซื้อเป็น พากันซื้อโพด โอ้ย พ่อเอ้ย ถ้า นี่ล่ะ เมืองมนุษย์สาโลกจั่งซี้ล่ะ ปึก ปึก มันบ่แม่นคือพ่อแล้ว พ่อมีหูแก้วตาทิพย์ ลูกหลานบ่มีหูแก้วตาทิพย์ พ่อเอ้ย ก่อนแม่ก็ให้ 086 ก็ออก 077 แต่สีมาทั้งที่ให้ 076 ก็พากันซื้อโพดเนาะ ธรรมดาแล้ว บ่ฮู้ขึ้นฮู้ลงแล้ว จั่งพ่อให้มื้อนี้ก็สิเอาจั่งซี้แล้ว พ่อบอกมาจั่งซี้ ลูกก็เอาจั่งซี้แหละ จดเอาจั่งซี้แล้ว เฮ็ดจั่งใดได้ ถ้าพ่อตั๋ว ลูกก็ไปนำตั๋ว ตั๋วจั่งซี้แล้ว ถ้าบอกมาจริงก็จริง จริงไปจั่งซี้แล้ว โอ้ เพื่อลูกหรือเพื่อหลานเนี่ย ซื่อแท้เด้ ด้วยความซื่อสัตย์ขนาดนี้ว่าถือแท้ นับถือ นับถือ นับไหว้ เอิ้นเรียกหาพ่อปู่ขุนหาญเอ้ย ซอยลูกซอยหลานแหน่ งวดวันที่ 1 วันที่ 1 งวดวันที่ 16 16 16 ครับ พฤษภานี่ พฤษภาเด้อพ่อเด้อ งวดที่ 16 พฤษภา ต้องให้แม่นนะ ที่บอกไปแล้ว นี่ล่ะ ขอให้แม่นๆ มา ลูกหลานก็สิได้สร้างน้ำทำบุญ มีทุนมีฮอน มีหาอยู่หากิน ต่อชีวิตทางมนุษย์ โลกเฮา เบิ่งเอา กูเฮ็ดอีหยัง เบิ่งเอา กูเฮ็ดอีหยัง โอ้ เบิ่งเอาเด้อ เออ บัดนี้ ตีบ่ถืกแล้ว กูก็บ่ฮู้คือกัน เออ เอา โอ้ เนื่องจากมือเพิ่นเฮ็ดไว้จั่งซี้เด้อ พี่น้องเอ้ย บัดนี้ FC เอามือถูกันทั้งสองข้าง ระวัง เออ เอา กันไว้ให้ กันไว้ บ่ฮู้คือกัน กันไว้ให้ กันไว้ให้แล้ว เออ กูจะให้จั่งซี้ กันไว้ให้แล้ว กันไว้ให้แล้ว สาธุ สาธุ สาธุเด้อ ตัวนี้ปัญหา ตัวนี้ปัญหา ตัวปัญหา FC ให้เบิ่งเอาเด้อ นี่ตัวปัญหาเด้อ เพิ่นยองมืออยู่นั่นน่ะ เพิ่นหมุนมือเพิ่นอยู่นั่นน่ะ ตัวปัญหา ถ้า FC ผู้ใดตีออกได้ก็ตีให้แหน่เด้อ นั่นล่ะ ตัวนั่นล่ะ เห็นบ่ เพิ่นหมุน หมุน หมุนให้อยู่นั่นน่ะ เออ สาธุ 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 พอแล้ว อ้าว บาดนี้ สาธุเด้อ พ่อเอ้ย โอ้ย สาธุ โอ้ยเนาะ สาธุ เออ อ่อนลง เออ เพิ่นให้ปัญหานำ ปัญหายองมือ มือสองข้างถูกัน หมุน เออ เพิ่นหมุนให้ เพิ่นหมุน เป็น 50 บ่วะ หึ 55 50 เนาะ ตีไว้เนาะ ตีง่ายๆ เลย ตีง่ายๆ 50 5 55 กับ 50 เนาะ แม่น ตีไว้จั่งซั่นแหล้วเนาะ แม่นบ่ ถ้ามือสองข้างก็ 55 เนาะ ถ้าเพิ่นหมุนก็สิเป็น 0 เนาะ แม่นบ่ล่ะ แม่น เนี่ย ก็สิให้จั่งเอาจั่งออกมาจั่งซี้ตั๊วเนาะ แม่น เออ เอานั่งก่อนก็ได้ คือนั่งอันนี้ นั่ง เอ้า บ่เคยเฮ็ดจั่งซี้ นี่ นั่งโต๊ะนี่ นี่โต๊ะเอามา เออ เออ โต๊ะ นั่งอยู่นำเพิ่น เราก็บ่เคยเฮ็ดจั่งซี้จักเทื่อเลยล่ะ เออ แม่นบ่ เพิ่นก็บ่เคยพาเฮ็ดจักเทื่อว่าซั่นเถาะ นี่ล่ะ เบิ่ง FC เพิ่นเฮ็ดให้เบิ่งน่ะ เออ แม่น เพิ่นหมุน หมุน หมุน หมุนจั่งซี้ หมุน หมุนเนี่ย มันก็ ถ้าบ่ มันก็สิเป็น 0 ตั๊วเนาะ ถ้าบ่ 0 ก็ 55 ตั๊วเนาะ มันก็สิมีสองอย่างครับตั๊วเนาะ ก็นั่นแหละ เออ นี่เลขของพ่อฟอง เดี๋ยวผมจะเขียนไว้ ปู่ขุนหาญของพ่อฟอง พ่อฟอง เขียนไว้อยู่ ปู่ขุนหาญ บ่ฮู้คือกัน เนาะ มันเป็นปัญหาเนาะ ไอ้ตัวปัญหา FC ข้างล่าง ตัว 55 กับ 50 นั่นเป็นปัญหาเด้อ ถ้าเพิ่นออกปากบอกนั่นคือ 903 กับ 51 เนาะ แม่นบ่ ที่เพิ่นหมุน หมุน หมุนมือให้นั่น ถ้าบ่เป็น 55 กับ 50 ที่เหลือถ้า FC ตีได้ตัวไหนก็ลองเบิ่ง ว่าถ้าตีได้ตัวไหนก็คอมเมนต์บอกแหน่ หรือว่ามีหยังข้อความบอกแหน่ว่ามันเป็นโตจั่งซั้นโตจั่งซี้ นี่ล่ะ มื้อนี้ล่ะ ของแกได้มาติดตามให้อีกนี่ ขอนำพ่อขุนหาญนี่ งวดที่แล้วเพิ่นก็ให้ 5 กับ 4 เนาะ แต่ว่ามันหั้งเป็นปัญหานำเนาะ เพิ่นเฮ็ดมือขึ้นมือลงอยู่เนาะ ก็เลยเอาบ่เป็น นี่ล่ะ ทางเลขบัดนี้มาหันมาทางธรรม เพิ่นก็ผันว่า ก็จั่งอธิบายให้ฟังน่ะ ผมก็บ่เข้าใจว่าเพิ่นให้ล่างเพิ่นอยู่ซื่อๆ พะนะ บ่ให้เฮ็ดอีหยัง แม่น มา ผมก็บ่เข้าใจคือกัน เฮ็ดเวียกเฮ็ดงานได้ปกติอยู่ เฮ็ดเวียกเฮ็ดงานได้ปกติ แต่ว่าเพิ่นหั้นบ่ให้เฮ็ด ให้อยู่ซื่อๆ เพิ่นว่า เอ้า อยู่ซื่อๆ แล้วเฮาสิได้กินได้อยากจั่งใดซั่นเด้ ว่านี่ล่ะ การที่ว่าแบบนี้เนาะ แม่นบ่ล่ะ แม่น ลองเว้าอธิบายให้เพิ่นฟังเบิ่งดู พ่อ ล่างก็บ่ฮู้ คือเว้าคือกัน เพราะว่าก็คุยมานำล่างตลอด คุยกันฮู้เรื่องเบิดแล้ว สองสามรอบ สี่รอบ สามรอบแล้ว เพิ่นก็คุยบอกอยู่ดอกว่าติ มาตั้งแต่ทีแรกจนครั้งที่สองคุยกันมาตลอด ตอนที่เราก็บ่มักเว้าดุนำ เว้าทำไรนำ ก็เว้าคำใดก็เป็นคำนั้นเนาะ ถ้าเพิ่นสิให้เพิ่นก็ให้ ว่าเพิ่นสิให้เพิ่นก็ให้ เคยถามก็เคยคุยกับพ่อกับเลี้ยงอยู่กับเลี้ยงอยู่ ก็ว่าเอาได้เลข ปัญหาเอาได้ แต่ว่าคันผู้สิให้ผู้สิมาบอกเอง มาบอกเอง ก็แสดงว่างวดนี้เพิ่นให้ในโตปัญหาเลย ให้โตปัญหา แล้วปัญหาก็ตีเอา บ่ฮู้คือกัน เดี๋ยวนี้บ่ฮู้หยังดอกนี่ นี่ว่าเบิดแล้ว ยามเพิ่นอยู่ เพิ่นเข้าเพิ่นก็อันนี้เนาะ แม่น เพราะว่าคุยกันครั้งแรกมันก็ฮู้เบิดแล้วล่ะ ตั้งแต่กี้ก็กุมอยู่เบิดมื้อเบิดเว็นบ่เข้า กุมเบิด บัดเดี๋ยวนี้ก็เข้าแหน่ออกแหน่อยู่ แม่น เดี๋ยวนี้ก็ไคอยู่ ถ้าบ่มนต์เข้าก็บ่เข้า แม่น ตลอด แต่ว่าเพิ่นนั่งอยู่นี่ตลอด อยู่ตลอด สัมผัสกันเห็นได้เบิด ได้เบิด แต่เคียงว่าเพิ่นบ่เข้า แม่น ถ้ายามมามนต์เข้าของยังเข้า แม่น มนต์ออกก็ออก แต่กี้จักมนต์เข้ามนต์ออกจั่งใด มันหั้งตึมกันอยู่เบิดมื้อ เบิดมื้อ เบิดมื้อ อยู่นำกันเบิดมื้อจั่งซี้ นั่นล่ะ อยู่นำกันตลอด 24 ชั่วโมง แล้วมันก็แปลกอยู่ดอก ไปทางใดทางใดก็มีหม่องใด มีเจ้าที่เจ้าของเจ้าหยังเขาก็สิฮู้สิเห็นเบิดนะ ทุกมื้อสิเห็น สัมผัสได้เบิด ครับ เนี่ย สิเว้าพื้นเฮาจั่งซี้ก็ ฮู้ ก็ฮู้ว่าซั่นเนาะ นั่นแหละ มีคนไปคนมาสิก็ฮู้ สิอยู่เหนืออยู่ใต้อยู่ไกลก็ซ่าง นี่แหละก็จั่งพวกเฮาจั่งเดี๋ยวนี้แหล้วเนาะ แม่นบ่ ก็เฮ็ดมาแล้วสองเทื่อเนาะ สองเทื่อนี่ เทื่อนี้เทื่อที่สาม แต่ว่าเพิ่นก็ว่าอันนี้แท้ เพิ่นก็คือจั่งมันเป็นจั่งซี้ เฮาก็บ่เข้าใจจักเทื่อ แม่น นี่ล่ะ ข้อบ่เข้าใจล่ะ เขาจั่งได้นำได้ติดได้ตามกันอยู่นี่ ว่ามันเป็นจั่งใด อีหยังจั่งใดอยู่นี่ บางนี่คือสิแม่นเพิ่นแท้ละวะ บาดนี้เพิ่นของเว้าแบบนี้ออกมานี่ เพิ่นก็เว้าให้อ่อยๆ อยู่ ลูกหลานก็ขอวอนไหว้อยู่ซะนี่เนาะ แม่นบ่ล่ะ ลูกหลานก็วอนเอาจนว่า ขอเพิ่นทุกอย่างนั่นล่ะ มีหยังให้เอามาให้ลูกให้หลานเพิ่นนั่นล่ะ แต่เพิ่นก็บ่ทันได้ให้ ขอเพิ่นนั่นล่ะ แต่ตามคุยกันก็คุยกัน เพิ่นใบบุญนำปู่นี่แหละ ขอเพิ่นใบบุญ แม่น ก็เบิ่ง ขอเพิ่นนั่นแหละ ว่าเพิ่นสิให้แบบไหนอีกงวด มีแต่ว่าให้เฮารอ รอ รอ เลยรอ รออยู่จั่งซี้ล่ะ ยามใดสิได้ ยามใดเพิ่นสิให้ ก็เรื่องเงินทองของเขาบ่อึดดอก เพิ่นว่าไปทั่ว เพิ่นเว้าไปนั่นล่ะ บ่ทันได้เห็นดอกซุมื้อ นี่แหละ บ่ทันได้เห็นดอก บ่ทันได้สัมผัสดอก ก็นี่แหละ บัดนี้ไปไปมาปล่อยให้ร่างอึดอยากตายก่อน แม่นบ่ล่ะ มันสิปล่อยให้ร่างอึดอยากตายก่อนตัวนี้ แต่ว่ามันก็แปลกอยู่ดอก แปลกหลาย การเจ็บการไข้ในร่างก็บ่เจ็บบ่ปวดดอก บ่เจ็บบ่หยัง ก็คือเฮาสิหอได้พุ้นล่ะ บ่สนบ่โตไปเบิด เวินๆ ล่ะติ แปลกอยู่ การเจ็บไข้ แต่เราบ่ทันมาอยู่นำนี่ ว่า ลงจากรถก็ได้นั่งหันขาก่อน แล้วค่อยลงจากพวงมาลัยได้พุ้นเนาะ โอ้ ค่อยลงมาได้ แต่เรามาอยู่นำนี่ สิบ่เจ็บบ่แน่นบ่เสียบบ่คัดบ่หยัง เบาเบิดล่ะติ เบาเบิด นี่ แขนข้างนี่ปวด ปวดอยู่เป็น 10 กว่าปี เกือบ 20 ปีนี่ มานอน เราก็มาจับให้ มาจับให้ทำนี่แหละ ตามเสียบ ก็ ก็บ่ปวดที่เฒ่ากิน เออ เฒ่าซุมื้อนี้ หายบัดติดกิน ครับ แม่น เว้าให้ฟังเขาก็บ่เชื่อดอก เออ แม่นอยู่ แม่น จ่มมันนอนอยู่นี่ จ่มซุมื้อ ปวดหน้าหนาวเนาะ มันถืกหนาวนี่ มันสิปวดเย็น ทั้งยกแขนก็บ่ได้ จังซี่ก็บ่ได้ ครับ ปวดแฮง นี่ล่ะว่าเพิ่นเป็นหยังคือบ่ประทานให้ร่างแหน่ ซั่นเด้ว่า เพราะว่าเห็นรูปปั้นเขาอยู่พุ้นเนาะ เขาเฮ็ดหุ่นไว้เนาะ เขาก็เฮ็ดอันนั้นอันนี้ไว้ให้ ก็ บ่ได้ถาม ว่าก็บ่ถามเอา ถาม ผมก็ถามอยู่ บ่ได้ยิน พ่อบ่ได้ยิน แต่แม่นได้ยินว่าสิพ่อคือว่าหุ่นที่อยู่พุ้น สิได้สัมผัสถามเบิ่งเป็นจั่งใด เนาะ เออ แม่นอยู่ ไอ้เรื่องหุ่นนี่เฮาพัดบ่ได้ถามเนาะ แม่น ตั้งแต่ว่าได้เว้า ตั้งแต่ว่าไอ้ เออ ว่าตั้งแต่หุ่นอยู่พุ้นอยู่พี้ เขาไปเอาก็คือยังถืกเว้าอยู่ แม่น อันนี้ นั่นแหละ บัดร่าง บัดมานำหาร่างเห็นแล้ว เออ อยู่ทางพี้คือยังบ่ให้จักเทื่อนะ แม่น ก็เพิ่นก็เลยว่าสิให้ แต่บัง มีแต่บังไว้ เออ มีแต่บังกับบังอะนะ สิมาบังไว้เฮ็ดหยัง เพิ่นเด้ก็บอกเพิ่นอยู่ ได้ถามเพิ่นอยู่อันนี้ ตั้งแต่บ่ได้ถามว่าหุ่นอยู่พุ้นได้ไปหาจักเทื่อบ่น่ะ เออ เออ นี่ล่ะ ไอ้อันตัวนี้ล่ะบ่ได้ถาม คิดบ่พ้อ พากันคิดบ่พ้อเนาะ แม่นบ่ เออ ออกแล้ว เพิ่นก็ออกแล้ว เพิ่นก็ไปของเพิ่นแล้วบัดนี้ เพิ่นก็ไปอยู่ ไปทางอื่นของเพิ่น คิดพ้อก็ได้ถามก็สิได้ถามลาวนะ ว่าเป็นหยัง บ่ได้ฮู้ สิได้กระซิบถามลาวว่าเป็นจั่งใด บ่ได้ถามเพิ่นกัน เออ บ่ได้ฮู้ มันก็นี่ล่ะ คนก็ยังว่าเฮา มันก็มีข้อลืม ข้อกัน ข้อผิดพลาดอยู่จั่งใด๋นั่นเนาะ แม่นบ่ล่ะ ฮะ บาดนี้ก็สิส่ำนี้ล่ะวะ บาดนี้ ก็บ่มีหยังแล้ว ก็บ่มีหยังแล้ว ก็ส่ำนี้ล่ะ บาดนี้ เอฟซีเอ้ย ได้ฮู้เข้าใจกันเบิดแล้ว ซุผู้ซุคนว่ามันเป็นจั่งใด อยู่ไปจั่งซี่โดนๆ ไป เพิ่นก็บอกอยู่ดอก ครับ สิให้ปั้นอยู่นี่ล่ะ หุ่นขึ้นมา โอ้ เพิ่นสิให้ปั้นหุ่นอยู่ว่าซั่นดอก คุยกันแล้ว โอ้ เพิ่นสิให้ปั้นหุ่น หุ่นทหารนั่นล่ะ เออ นี่เด้อ เอฟซีเอ้ย เบิ่งเอาเด้อนี่ ผมวางดึงขึ้นไว้ เพิ่นสิให้ปั้นอยู่นี่ เพิ่นก็คุยกันนั่นล่ะ เพิ่นบอก ขอให้หมานงวดนี้ ขอให้หมาน ขอให้มีโชคมีหมานนำกันเด้อ ได้ปั้นหุ่นให้เพิ่นบัดนี้ เพราะว่าเพิ่นบอกว่าก็อยากให้ปั้นหุ่นวางนี่นะนี่ แม่นนี่ปั้นคู่ เออ เพิ่นให้ปั้นเลยว่าซั่นเถาะ แม่น เฮ็ดแท่น เฮ็ดแท่นขึ้นมานี่ ปั้น ให้ปั้นว่าซั่นเถาะ ครับ บอกมา ก็บอกได้ ถ้าบอกแล้วก็ร่างก็บอกว่าบ่มีทุนก็เฮ็ดได้ติ เออ ก็ขอติล่ะ ก็คือว่าให้ลูกขอติ ท่านพ่อให้ลูกติ นี่ละ งวดนี้ละ ถ้าเบิ่ง แต่ว่าก็อาจสิบ่แน่ดอก เพราะว่ามันนอนบางคืนก่อน ฝันว่ามันไปถ่าย เออ ขี้ใส่ส้งก้อนใหญ่ แล้วตีนเขี่ยออก ย้านคนเห็นว่า แล้วก็ค่อยฝันจั่งซี้ ถามเงินไง เออ ฝันจั่งซี้ จักสิแม่นหยัง จักสิได้เงินมาแนวใดบ่ฮู้ เออ คืออาจสิ หรือสิเลขสิเข้าปังๆ นี่ก็บ่ฮู้ เลขสิเข้าก็บ่ฮู้ สาธุเด้อ สามตัวตรงๆ เลยเด้อ บัดนี้ เอฟซีเอ้ย ฝันเพิ่นก็ฝันว่าเพิ่นแบบนี้ล่ะ ตามสังเกตนะ ครับ สังเกตเจ้าของฝัน เออ อ่ะ เพราะพญานาค เพราะพญานาคเราก็อยู่นี่ เทียนนั่งเนี่ย เอามือผม เออ พ่อสุโตแม่ปทุมมา เออ เรายกหัวสูง เออ เสียงคอ เออ ตัวหนึ่งก็นี่ ขึ้นเห็นอยู่ว่าซั่นเถาะ เอ๊ะ เดี๋ยวนี้ก็เห็น เออ เอา มีแต่องค์ใหญ่ๆ เพิ่นมาอยู่นำ สาธุ สาธุเด้อ บาดนี้ เอฟซีเอ้ย มีแต่สิ่งศักดิ์สิทธิ์เด้อมาอยู่นำเพิ่นนี่ ตั้งแต่ว่า ถ้าเบิ่งมันสิเป็นจั่งใด จั่งสมความมุ่งมาดปรารถนาบ่งวดนี้ เฮ็ดให้เฮ็ดสาให้เพิ่นพุ้น เฮ็ดไว้แล้วซะ เฮ็ดสาไว้ให้แล้ว เอาไว้ ครับ ครับ ปั้นหุ่นอยู่หั่น พญานาค มา ครับ ครับ ศรีสุโธ ครับ มา นี่ ถ้าบ่มีทุนเฮ็ดบ่ได้ ครับผม แต่อาจจะมีปรับปรุง เออ เออ เพิ่นก็ว่าท่านมีทุน เดี๋ยวก็ได้ทุนละ ได้ทุนงวดนี้ละ ครับ เอา ต่อไปบุตรเพิ่นบอก ท้ายสุดนี่ก็ ผมก็ขอที่ได้อำลาพาจากเอฟซีไปเด้อ สู่ผู้สู่คน อย่าลืมเป็นกำลังใจให้พ่อฟ้อง ท้ายสุดนี่ก็ดี เอ้ย ความเจ็บจะได้ ความไข้จะมี ขอให้ถืก มีโชคมีหมานนำกัน ขอให้มันหมาน สาธุ สาธุ สวัสดีครับ